운전 중 갑자기 들려오는 이상한 소리. 특히 화물차 운전자분들 타이어에서 나는 소리에 촉각을 곤두세워야 합니다. 왜냐고요? 사고로 이어질 수 있는 위험 신호일 수 있기 때문이죠. 쇳소리, 긁는 소리, 둔탁한 소리 등 다양한 소리가 들릴 텐데요. 먼저 쇳소리가 난다면 브레이크 패드 마모나 드럼 변형을 의심해 보세요. 브레이크는 생명과 직결되니 즉시 점검하는 게 좋겠죠. 긁는 소리는 타이어와 차체 간의 간섭을 의미할 수 있습니다. 타이어가 닿는 부분에 이물질이 끼었거나 휠 얼라이먼트가 틀어졌을 수도 있어요. 둔탁한 소리는 타이어 펑크나 손상을 의심해 볼 수 있습니다. 혹시 날카로운 물체에 찔린 건 아닌지, 타이어 측면에 찢어진 곳은 없는지 확인해 보세요. 이런 소리가 들린다면 즉시 안전한 곳에 정차 후 점검하세요. 타이어 공기압, 마모 상태, 찢어진 곳은 없는지 꼼꼼히 확인하고 필요하면 전문가의 도움을 받는 게 좋습니다. 안전 운전을 위해선 소리에 귀 기울이는 센스 잊지 마세요. 잠깐의 주의가 여러분의 안전을 지켜줄 겁니다.